బెస్ట్ గురు టీవీ ప్రేక్షకులకి నమస్కారాలు. ఈరోజు మన ఐఎంసీలో ఒక అత్యంత అద్భుతమైన ప్రోడక్ట్ గురించి తెలుసుకుందాం. అది ఐఎంసీ వారి శ్రీ తులసి. మనకి తులసి జాతులు సుమారు 60 రకాల వరకు ఉన్నాయి. వాటిలో మొదటి 5 రకాల తులసి జాతులను తీసుకుని, అంటే శ్యామ తులసి, విష్ణు తులసి, రామ తులసి, నింబు తులసి, వన తులసి, వీటన్నింటినీ తీసుకుని క్రష్ చేసేసి స్టీమ్ చేయబడినటువంటి లిక్విడ్ ఫామ్ ఇది. చూడండి ఒకసారి, ఈ విధంగా ఉంటుంది. ఇది ఎంత అద్భుతంగా పనిచేస్తుంది అనేది నేను ఒక చిన్న డెమో ద్వారా మీకు చూపిస్తాను. ఈ థర్మోకోల్ అనేది మన బాడీలో బ్యాడ్ కొలెస్ట్రాల్ లాంటిది అన్నమాట. అంటే మన బాడీలో హెచ్డిఎల్ అని మంచి కొలెస్ట్రాల్, ఎల్డిఎల్ అని బ్యాడ్ కొలెస్ట్రాల్ 2 రకాలు ఉంటాయి. అయితే ఇది బ్యాడ్ కొలెస్ట్రాల్ కోవకు చెందింది. ఇట్స్ బై ప్రోడక్ట్ ఫ్రమ్ పెట్రోల్. ఇది భూమిలో కరగడానికి కనీసం 100 నుంచి 200 సంవత్సరాలు పడుతుంది. అలాంటి ఈ యొక్క కొలెస్ట్రాల్ లాంటిది ఈ థర్మోకోల్ని మన ఈ శ్రీ తులసి వితిన్ సెకండ్స్లో కరిగించేస్తుంది. అదేవిధంగా కరిగేస్తుంది. ఇప్పుడు చూద్దాం, మనం ప్రాక్టికల్గా చూద్దాం. చూడండి, ఒక గ్లాస్ వాటర్ తీసుకున్నాను. అది ఎగిరిపోకుండా దానిలో కొంచెం వాటర్ మిక్స్ చేసి దీనిలో వాటర్ పోసి ఇట్లా పెడుతున్నాను. మీరు చూసినట్లయితే లీకేజ్, ఎటువంటి లీకేజ్ లేదు. దీనిలో ఒక ఫ్యూ డ్రాప్స్ నేను శ్రీ తులసి యాడ్ చేస్తాను. మీరు అప్పుడు చూద్దరు కానీ ఏ విధంగా పనిచేస్తుందని. నేను క్యాప్ మూత పెట్టేటప్పటికి అది ఆటోమేటిక్గా పూలు పడిపోయి, చూడండి ఎంత క్లియర్గా ఎంత తినేస్తుందో. మన బాడీలో ఉన్నటువంటి బ్యాడ్ కొలెస్ట్రాల్ కూడా ఈ విధంగా శ్రీ తులసి క్లియర్ చేస్తానడంలో ఎటువంటి అతిశయోక్తి లేదు. అలాగే మనం ఈ రోజున ఏది చూసినా కల్తీ, ఏది చూసినా కెమికల్ అయిపోయింది అన్నమాట. ఇప్పుడు దానికి కూడా మన ఈ శ్రీ తులసి ఉపయోగపడుతుంది అనడంలో ఒక చిన్న డెమో చూపిస్తుంది. దానికి కూడా ఇప్పుడు మనం ఈ సెప్లాడిన్ అని, సెప్లా వాటి బెటాడిన్ లోషన్, ఇది ప్యూర్ కెమికల్. ఈ కెమికల్, ఇంత ప్యూర్ కెమికల్ కూడా మన తులసి న్యూట్రలైజ్ చేసేస్తుంది అన్నమాట. అది ఎలాగో చూపిస్తాను ఒకసారి. ఇప్పుడు ఇవి మన నార్మల్ వాటర్ కదా, జస్ట్ దీనిలో కూడా కొంచెం వాటర్ తీసుకుంటాను. దీనిలో కాస్త అంతా ఈ టింక్చర్ వేస్తున్నాను అన్నమాట. చూడండి, ఇది ప్యూర్ కెమికల్, ఇది వాటర్. నేను ఈ ఫ్యూ డ్రాప్స్ దీనిలో మిక్స్ చేస్తాను శ్రీ తులసిని. దీన్ని కలుపుతున్నాను అనమాట. దీన్ని కూడా మిక్స్ చేస్తున్నాను. చూడండి, చూస్తానే ఇది కలర్ చేంజ్ అవుతూ ఉంది. ఒక ఫ్యూ మినిట్స్లో నార్మల్ వాటర్ లాగా అయిపోతుంది. ఈ విధంగా మన బాడీలో ఉన్నటువంటి కెమికల్స్ని రిమూవ్ చేయడానికి శ్రీ తులసి అత్యంత అద్భుతంగా పనిచేస్తుందంటంలో అతిశయోక్తి లేదు. చూడండి, ఆల్మోస్ట్ దగ్గర ఈక్వల్ అయిపోతుంది. అలా ఈ శ్రీ తులసి
మన బాడీలో 200 రకాల వ్యాధుల మీద పనిచేస్తుంది. ఫర్ ఎగ్జాంపుల్, మన చెవిలో నొప్పి ఉందనుకోండి, ఒక డ్రాప్ వేసుకుని ఒక 5-10 మినిట్స్ రిలాక్సేషన్ అయిపోతే ఫ్రీ అయిపోతుంది. అట్ ది సేమ్ టైం పంటి నొప్పి ఉందనుకోండి, ఎక్కడ పంటి నొప్పి ఉంటే అక్కడ ఒక డ్రాప్ వేసుకుని ఒక 5-10 మినిట్స్ రిలాక్సేషన్ ఇస్తే సరిపోతుంది. అట్లాగే గాలి ఆడకపోయినా ఇప్పుడు మీరు చూడండి, 5 డ్రాప్స్ వాటర్ ఇది ఒక డ్రాప్ మిక్స్ చేసి మనం ఈర్బడ్ తోటి ముక్కుని క్లీన్ చేసుకుంటే ఒక 5-10 మినిట్స్లో క్లీనెస్ వచ్చేస్తుంది. మనకి పేలు చుండ్రు ఉన్నా కూడా ఒక 15 to 20 డ్రాప్స్ దీన్ని యాడ్ చేసి మనం తలకు అప్లై చేసి ఒక అరగంట తర్వాత స్నానం చేస్తే కూడా క్లియరెన్స్ వచ్చేస్తుంది. అట్ సేమ్ టైము మనకి ఏదైనా కోసుకున్నా, లేదు కొట్టుకుపోయినా, లేదు దెబ్బ తగిలినా, లేదు కుళ్ళున్నా దీన్ని అప్లై చేస్తే మంచి రిజల్ట్స్ వస్తాయి. అదేవిధంగా మన చేతికి బై మిస్టేక్ కాలిందనుకోండి, కాలినా కూడా దీన్ని అప్లై చేయటం వల్ల వెంటనే తగ్గిపోయే అవకాశం ఎక్కువ ఉంది. అదేవిధంగా మన గ్యాస్ట్రిక్ ప్రాబ్లము, థైరాయిడ్ ప్రాబ్లం లాంటి దీర్ఘకాలిక సమస్యలు, స్వల్పకాలిక సమస్యలు ఏమైనా సరే ఇది తగ్గిస్తుంది. ఈ పాండమిక్ సిచ్యువేషన్లో ఇమ్యూనిటీ బూస్టర్ లాగా ఉపయోగపడుతుంది. అదేవిధంగా ఈ కోవిడ్-19 అనేది ఎవరికి ఎక్కువ ఎఫెక్ట్ అవుతుందంటే బ్యాడ్ కొలెస్ట్రాల్, ఎల్డిఎల్ అనే బ్యాడ్ కొలెస్ట్రాల్ ఎవరికి ఎక్కువ ఉంటుందో వారికి ఎక్కువ ఎఫెక్ట్ అవుతుంది. వారు చాలా ఇబ్బంది పడుతుంది. ఆ బ్యాడ్ కొలెస్ట్రాల్ రిమూవ్ చేయడానికి ది బెస్ట్ ప్రోడక్ట్ ఏంటంటే ఈ శ్రీ తులసి. కాబట్టి ఈ తులసిని వాడటం వల్ల బ్యాడ్ కొలెస్ట్రాల్ రిమూవ్ చేసిన వారు ఫస్ట్. అదేవిధంగా మనం ఈ రోజున ఏ ప్రోడక్ట్ తీసుకున్న కెమికల్ లేని ప్రోడక్ట్ అంటూ ఇక్కడ ఏమీ లేదు. ప్రజెంట్ డే మన నోట్లో ఉన్న వైరస్, బ్యాక్టీరియా చనిపోవాలన్నా కూడా ఇది బాగా ఉపయోగపడుతుంది. మీరు కనీసం రోజు మొత్తం మీద ఒక 4-5 సార్లు పుక్కిలిస్తే నోట్లో ఏదైనా బై మిస్టేక్ వైరస్, బ్యాక్టీరియా ఏదైనా కూడా పోతుంది. అండ్ గార్గిల్ చేసినా కూడా బెస్ట్ రిజల్ట్స్. గొంతు నొప్పి ఉన్నప్పుడు గార్గిల్ చేస్తే చాలా బాగా క్లియర్ అయిపోతుంది అన్నమాట. ఇది తీసుకోవటం వల్ల కొంచెం మీరు వేడి చేసింది అనుకుంటారేమో, అస్సలు కావద్దు. ఎందుకంటే ఇది శ్రీ తులసి అనేది మనకి ఆకులతోనే కదా తయారవుతుంది. సో అలాంటిది ఏమి ఉండదండి. మీకు ఈ ఒక తులసి డ్రాప్ 10 తులసి లీవ్స్తో సమానం అన్నమాట. ఇది ఉంటే మన ఇంట్లో, డాక్టర్ గారు మన ఇంట్లో ఉన్నట్లే, మనం పరిగెత్తాల్సిన పని లేదు బయటికి. అంత అద్భుతంగా పనిచేస్తుంది. ఇలాంటి ప్రోడక్ట్ మనకి తెలియటం చాలా అదృష్టంగా భావించాలి. కాబట్టి ఈ ఐఎంసి వారి శ్రీ తులసిని ప్రతి ఒక్కరూ వాడాలని, వాడతారని ఆశిస్తూ సెలవు తీసుకుంటాం.